ครับ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวสตาร์เนาะ ของงวดวันที่ 17 ตุลา 68 นะครับเนาะ ก็มาเบิ่งผลมันออกนำกันเนาะ ข้างบนออก 750 ข้างล่างออก 28 ให้เด่น 1 กับ 2 เนาะ ก็มาแต่ 2 พี่น้อง แต่ว่าไปบ่ฮอด 28 เนาะครับเนาะ นี่ เข้าแต่เด่นเนาะพี่น้องเนาะ สำหรับลาวสตาร์ก็ได้ เข้าแต่เด่นพี่น้อง เสียดายอยู่เนาะพี่น้องเนาะ อ่ะ ก็ไปกันต่อเนาะ งวดวันที่ 18 เด้อพี่น้องเด้อ บัดนี้สำหรับลาวสตาร์เนาะ ก็ตามกันต่อเนาะ สำหรับมื้อนี้ก็ถือว่าหลุดเนาะครับเนาะ หลุดก็คือหลุดเนาะพี่น้องเนาะ ก็ตามกันต่อเลย งวดวันที่ 18 เด้อพี่น้องเด้อ บัดนี้สำหรับลาวสตาร์เนาะ 18 ตุลา 68 ลาวสตาร์เนาะพี่น้อง ก็เป็นตาเสียดายอยู่พี่น้องเอ้ย เข้าแต่เด่น แต่ว่าเจาะบ่เข้า น่าเสียดายเนาะครับเนาะ ก็มาเบิ่งนำกันเนาะ งวดวันที่ 18 เนาะ บ่าวสิให้เด่นตัวใดพี่น้อง บ่าวก็บ่แม่นอาจารย์เด้อพี่น้องเด้อ ก็เป็นเพียงคนมักคิดเฉยๆ เนาะพี่น้องเนาะ แต่ว่าบ่แม่นอาจารย์เนาะ มาเบิ่งเด่นนำกันเนาะ สำหรับเด่นมื้ออื่นเนาะ ให้เด่น 4 กับ 5 เด้อพี่น้องเด้อ นี่ เด่น 4 กับ 5 เนาะครับเนาะ นี่ สำหรับลาวสตาร์ให้เด่น 4 กับ 5 เด่น 4 กับ 5 พี่น้อง ก็มาจับคู่นำกันเนาะพี่น้องเนาะ ก็สิมาจับใส่กับชุดที่มันออกมื้อนี้ก็ 12 336 901 จับ 4 ก่อนเนาะพี่น้อง 41 46 47 49 51 56 7 59 บ่าวเขียนตัวใหญ่โพดพี่น้องเอ้ย เขียนตัวใหญ่โพดเนาะพี่น้อง ก็เลยพุ้นนะ ล้นฮอดกระดาษพุ้นเนาะ สำหรับเด่นมื้ออื่นเนาะ บ่าวก็มักไปที่ 4 เด้อพี่น้อง บ่าวมัก 4 เนาะ สำหรับเด่นมื้ออื่นเนาะ ลาวสตาร์เนาะครับเนาะ มักไปที่ 4 ตัวเดียวเนาะ 5 คือตัวรองเด้อพี่น้องเด้อ สามตัวเม็ดเดียวเนาะพี่น้อง 542 ก็อย่าลืมไปตัดเล่นเด้อพี่น้องเด้อ 42 52 เนาะ อ่ะ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับลาวสตาร์เนาะ งวดวันที่ 18 ตุลา 68 เนาะพี่น้องเนาะ อ่ะ สำหรับคลิปนี้เนาะ บ่าวก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel ให้เด้อพี่น้องเด้อ สวัสดีครับ